హరే కృష్ణ. హరే కృష్ణ అందరికీ. శ్రీమద్ భాగవతము పారాయణం కార్యక్రమంలో ఈరోజు మనము ద్వితీయ స్కందము 10వ అధ్యాయము అయినటువంటి సర్వ ప్రశ్నలకు సమాధానము అనేటువంటి అధ్యాయాన్ని చూస్తూ ఉన్నాము. ఈ అధ్యాయంలో ఇప్పటి వరకు 46 శ్లోకాలు పూర్తి చేయడం జరిగింది. సో నిన్న 46వ శ్లోకం ప్రభు చాలా చక్కగా వివరించడం జరిగింది. సృష్టి అంటే సంగ్రహంగా సృష్టి లయము విధానాలు, అలాగే బ్రహ్మదేవుడి యొక్క ఒక దినం యొక్క వ్యవధి, మహతత్వము అనేటువంటి వివిధ అంశాలని నిన్నటి చూడడం జరిగింది. సో ఈరోజు క్లాస్ ప్రారంభించే ముందుగా ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ, ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ మాత. 47 నుంచే కదా చూడాల్సింది ఇవాళ? హరే కృష్ణ. హరే కృష్ణ. సో నిన్నటి 46వ శ్లోకంలో సృష్టి లయము, ఆ లయ విధానము, అలాగే బ్రహ్మదేవుణ్ణి ఒక దినం యొక్క వ్యవధి, అందులో విధి అయి ఉన్నటువంటి విధానము, అలాగే ఆ మహాతత్వం సృష్టి యందు సైతం కూడా ఇది అంటే విధి అయి ఉన్నటువంటి అంశము, మహాతత్వం నందే ఈ భౌతిక ప్రకృతి ఉన్నటువంటి అంశము. అంటే ఆ
మహాకల్పము, వికల్పము, కల్పము అనేటువంటి ఆ 3 సృష్టులు, బ్రహ్మ సృష్టి ఇవన్నీ కూడా నిన్నటి క్లాస్‌లో అవగాహన చేసుకోవడం జరిగింది. సో, ఇక ఈరోజు శ్రీమద్ భాగవతం 10వ స్కందం అధ్యాయం 10 సర్వ ప్రశ్నలకు సమాధానము అనేటువంటి అధ్యాయములోని 47వ శ్లోకము పారాయణం చూసినట్లయితే, హరే కృష్ణ. ఒక కొంతమందికి అన్మ్యూట్ ఇచ్చేసేయండి మాతాజీ, నేను ఒకసారి చదివినాక చదువుతాను. హరే కృష్ణ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్యః ఆఖ్యాస్యే పాద్మం కల్పమతో శృణుః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అన్మ్యూట్ చేసేస్తాను ఒక నిమిషం. ఇచ్చా ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కథలకు ఇచ్చా ప్రభుజీ. ఓకే మాత, మీరు 3 times చెప్పండి ప్రభుజీ. చెప్పేస్తాను, చెప్తాను. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాత్ వ్యాఖ్యాస్యే పాద్మం కల్పమతో శృణు. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్ వ్యాఖ్యాస్యే పాద్మం కల్పమతో శృణు. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్ వ్యాఖ్యాస్యే పాద్మం కల్పమతో శృణు. హరే కృష్ణ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్ వ్యాఖ్యాస్యే పాద్మం కల్పమతో శృణు. హరే కృష్ణ. చదవండి. హరే కృష్ణ ప్రభుజీ. మాత. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్ వ్యాఖ్యాస్యే పాద్మం కల్పమధో శృణు. ధన్యవాదాలు. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్వాక్యాస్తే పాద్మం కల్పమధో శృణు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రాజశ్రీ మాతాజీ చదవండి మా. ఓకే మా. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్ వ్యాఖ్యాస్యే
పద్మం కల్పమధో శృణు. పద్మం కల్పమధో శృణు. హరే కృష్ణ. హరే కృష్ణ. రాజేశ్వరి మాతాజీ చదవండి మాతాజీ మీరు ఇక. ఓకే, ఒక్కొక్కరు చదువుకుంటూ పోండి. హరే కృష్ణ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా వ్యాఖ్యాస్యే పద్మం కల్పమధో శృణు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. చదవండి మాతాజీ. హరే కృష్ణ. యశోద మాతాజీ హరే కృష్ణ ప్రభుజీ. చదవండి మాతాజీ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యదా పురస్తాద్వాక్యస్య పాద్మం కల్పమధో శృణు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రభు చదవండి ప్రభు. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యదా పురస్తాద్ వ్యాఖ్యాస్యే పాద్మం కల్పమధో శృణు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ చదవండి. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యదా పురస్తాద్వాక్యాస్యే పాద్మం కల్పమధో శృణు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. శుభరాణి మాత. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్ వాక్యాస్యే పాద్మం కల్పమధో శృణు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్ వ్యాఖ్యాస్మే పాద్మం కల్పమధో శృణు. హరే కృష్ణ. హరే కృష్ణ మాత. మాతాజీ చదవండి మాత. హరే కృష్ణ ప్రభుజీ. మాతాజీ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యదా పురస్తాద్వాక్యాస్యే పాద్మం కల్పమధో శృణు. హరే కృష్ణ. ఉదయశ్రీ మాతాజీ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్త్వాధ్యాఖ్యాసే పాద్మం కల్పమధో శృణు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాత. చదవండి. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్త్వాధ్యాస్యే పాద్మం కల్పమధో శృణు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. కొంతమంది అన్మ్యూట్ చేసుకోండి మాత. హరే కృష్ణ. సో ఈ శ్లోకం ఓకే. సరళదేవి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. శ్లోకం చదివాను ప్రభుజీ. మీనింగ్స్ సరే, అర్థాలు చెప్తాను, కొంతమంది చెప్పండి మాత. ఓకే. ఓకే. హరే కృష్ణ. పరిమాణం చ కాలస్య కల్పలక్షణ విగ్రహం యథా పురస్తాద్వాక్యాస్యే పాద్మం కల్పమధో శృణు. హరే కృష్ణ. పదాలు అర్థాలు చూసినట్లయితే పరిమాణం పరిమాణమును కాలస్య కాలము కల్ప బ్రహ్మదేవుని ఒక దినము లక్షణ
లక్షణములు లక్షణములు విగ్రహం రూపము రూపము యథా యథా వలే వలే పురస్తాత్ తదనంతరము తదనంతరము వ్యాఖ్యాస్యే వాక్యాస్యే వివరింపబడినది వివరింపబడును. పాద్మం పద్మం పాద్మం పాద్మనామము కలిగిన పద్మనామము కలిగిన కల్పం కల్పం బ్రహ్మదేవుని ఒక రోజు బ్రహ్మదేవుని ఒకరోజు అతో ఈ విధముగా శృణు వినుము. సో దాని యొక్క భావము ఈ విధంగా చెప్తున్నారు. సో రాజా కాల పరిమాణమును దాని స్థూల సూక్ష్మ రూపములలో ప్రత్యేక లక్షణములతో సహా తదనంతరము నేను వివరింతును. ప్రస్తుతము పాద్మ కల్పమను నీకు వివరించదను అని చెప్తున్నారు. అంటే ఇక్కడ ఇంతకుముందు చెప్పినటువంటి కాలాలు, వాటి పరిమాణము, తర్వాత వాటి స్థూల సూక్ష్మ రూపములతో ఆ రూపాలలో ఉండేటువంటి ప్రత్యేక లక్షణాలు, స్థూల రూపము సూక్ష్మ రూపము వాటి యొక్క ప్రత్యేక లక్షణాలతో సహా తదనంతరము నేను వివరింతును, అంటే తర్వాత నేను వివరిస్తాను. ప్రస్తుతము పాద్మ కల్పమును నీకు వివరించదను అంటూ ఆయన ఆ రాజుకి, ఆ పరీక్షిత్ మహారాజాకి ఆ వివరణ చెప్తూ ఉన్నారు. హరే కృష్ణ. చదవండి మాతాజీ భాష్యం. సరళాదేవి మాతాజీ చదువుతారా? హరే కృష్ణ ప్రభుజీ. మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. బ్రహ్మదేవుని ప్రస్తుత కల్పము వరాహ కల్పము లేదా శ్వేత వరాహ కల్పము అని పిలువబడింది. బ్రహ్మదేవుని జనన సమయమున అతడు విష్ణువు నాభి కమలమున జన్మించెను. భగవానుడు వరాహ రూపమున అవతరించి ఉండుటయే అందుకు కారణము. కావున ఈ వరాహ కల్పము పాద్మ కల్పమనియు పిలువబడింది. జీవ గోస్వామి మరియు తొలి వ్యాఖ్యాతయగు శ్రీధర స్వామి అనుసరణలో శ్రీ విశ్వనాథ చక్రవర్తి ఠాకూరులు వంటి ఆచార్యులచే ఇది ప్రమాణీకరింపబడినది. కనుక వరాహ కల్పము మరియు బ్రహ్మదేవుని పాద్మ కల్పము నడుమ ఎటువంటి పరస్పర విరుద్ధ్యము లేదు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ఈ శ్లోకంలో ఆయన చెప్పేటువంటి అంశం ఏంటంటే ఆ పరీక్షిత్ మహారాజుతో చెప్తున్నారు, ఇంతకుముందు చూసినటువంటి వివిధ రకాలైనటువంటి, అంటే ఆ బ్రహ్మదేవుని యొక్క కల్పాల్లో శ్వేత కల్పము, నీలలోహిత కల్పము, వామదేవ కల్పము, గదాంతర కల్పము, రౌర కల్పము అంటూ ఆ విధంగా ఉన్నటువంటి 30 కల్పాలలో ఒక రోజులో ఉండేటువంటి ఆ కల్పాలు, అందులో ఉండేటువంటి ఆ అంటే ఆ మిగతా కాల పరిణామము, వాటి స్థూల సూక్ష్మ రూపాలతో ఉండేటువంటి లక్షణాలన్నీ కూడా నేను తర్వాత తెలియజేస్తాను. అయితే ఇందులో ప్రస్తుతము ఇది పాద్మ కల్పమును నీకు తెలియచేస్తాను అని చెప్తున్నారు. శ్రీల ప్రపాదుల వారి యొక్క భాష్యంలో శ్రీల ప్రపాదికి జై అని చెప్తున్నారు. ఇక్కడ బ్రహ్మదేవుడు కాలంలో ఆ కల్పంలో ప్రస్తుతం ఉన్నటువంటి కల్పం ఏదైతే ఉందో అది వరాహ కల్పము లేదా శ్వేత వరాహ కల్పం అని పిలువబడుతుంది. ఎందుకంటే ఆ బ్రహ్మదేవుని జనన సమయంలో, అంటే అందరికి మనం తెలిసినటువంటిదిగా బ్రహ్మ తొలి జీవుడుగా చెప్పబడేటువంటి భగవంతుడి నుండి వచ్చినటువంటి తొలి జీవుడుగా చెప్పబడేటువంటి జీవుడైనటువంటి బ్రహ్మ ఇక్కడ అంటే సృష్టి చేసేటువంటి వాడుగా. సో ఆ క్రమంలో విష్ణువు యొక్క నాభి కమలం నుండి, నాభి నుండి వచ్చినటువంటి ఆ పద్మము నుండి జన్మించినటువంటి వాడు. కనుకనే ఆ జనన సమయంలో భగవానుడు వరాహ రూపం తీసుకున్నారు అని చెప్తున్నారు. అందుకనే ఈ కల్పం ఏదైతే ఉందో ఆ కల్పానికి వరాహ కల్పము అని లేదా శ్వేత వరాహ కల్పము అని, దాన్నే పాద్మకల్పం అని కూడా పిలువబడుతుంది అని చెప్తున్నారు. అయితే ఈ పిలువబడిన దానికి ప్రామాణికంగా తీసుకునేటప్పుడు
మనం ఏదైనా ఒక దాన్ని ప్రామాణికంగా తీసుకున్నట్లయితే పరంపరలో వచ్చేటువంటి విధానాన్ని చెప్తూ ఉంటాం. సాధారణంగా మనం ఇప్పుడు ప్రస్తుత కాలంలో కోర్టులలో ఇచ్చేటువంటి తీర్పులు కానీ అవి చూస్తూ ఉన్నట్లయితే, సో ఫలానా క్రమంలో ఈయన దీన్ని ఇట్లా చెప్పేసి ప్రామాణికంగా తీసుకొని ఆ తీర్పు వాళ్ళు అలా ఇచ్చారు. ఎందుకంటే సమయం వృధా చేసుకోవాల్సినటువంటి అవసరం లేదు. ఎందుకంటే ఒకసారి వాళ్ళంతా కూడా పరిశీలించి పూర్వీకులుగా ఉన్నటువంటి పూర్వ ఆచార్యులైనటువంటి ఆధ్యాత్మిక క్రమంలో గురు శిష్య పరంపరలో వచ్చేటువంటి వారు. అలాగే అక్కడ కూడా న్యాయ వ్యవస్థలో వారు అంతకు ముందు ఉన్నటువంటి వ్యవస్థ అంతా కూడా సక్రమంగా అధ్యయనం చేసి సరైనటువంటి తీర్పులు ఇస్తూ ఉంటుంటారు. అలా ఉంది కాబట్టి ఆ క్రమం లాగానే ఇప్పుడు మనకి ప్రస్తుతం ఎలాగా, సో ఈ ఆధ్యాత్మిక విధానంలో కూడా మనకి జీవ గోస్వాములు వంటి వారు, అలాగే శ్రీధర స్వామి అనుచరులో ఉన్నటువంటి విశ్వనాథ చక్రవర్తి ఠాకూర్ల వంటి ఆచార్యుల చేత ఇది ప్రామాణికంగా చెప్పబడింది అని మనకి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. కనుక ఈ వరాహకల్పము అలాగే మరియు ఆ బ్రహ్మదేవుని యొక్క పాద్మకల్పము అనేది వేరువేరు కాదు, ఒకటే. ఆ రెండు కూడా ఒకటే అనేటువంటి విషయాన్ని ఇక్కడ ఈ శ్లోకంలో మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో తెలియచేయడం జరుగుతుంది. శ్రీల ప్రభుపాద్కి జై. హరే కృష్ణ. సో నెక్స్ట్ శ్లోకం చూద్దాము. మరి కొంతమంది అన్మిట్ చేసేయండి మాతాజీ, ఇంతకు ముందు చేయని వాళ్ళకి ఇచ్చేసేయండి మాతాజీ. హరే కృష్ణ. బృందాకిరణ్ మాతాజీ ఇస్తున్నారా? ఒక అన్మిట్ ఇవ్వండి కొంతమంది. హరే కృష్ణ మాతాజీ తీసుకోండి. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ. యదాహ నో భవాన్ సూత భాగవో. హరే కృష్ణ మాతాజీ ఒకసారి నేను చదువుతాను, చదివి నేను తర్వాత చెప్తాను. హరే కృష్ణ ప్రభు. హరే కృష్ణ. యదాహ నో భవాన్ సూత క్షేత్త భాగవతోత్తమః చచార తీర్థాని భువః త్యక్త్వా బంధు సుదుస్యజాన్. హరే కృష్ణ. యదాహ నో భవాన్ సూత యదాహ నో భవాన్ సూత క్షేత్త భాగవతోత్తమః భాగవతోత్తమః చచార తీర్థాని భువః త్యక్త్వా బంధూన్ సుదుస్త్యజాన్. యదాహ నో భవాన్ సూత క్షేత్త భాగవతోత్తమః చచార తీర్థాని భువః త్యక్త్వా బంధూన్ సుదుస్త్యజాన్. యదాహ నో భవాన్ సూత క్షేత్త భాగవతోత్తమః చచార తీర్థాని భువః త్యక్త్వా బంధూన్ సుదుస్త్యజాన్. హరే కృష్ణ. యదాహ నో భవాన్ సూత క్షేత్త భాగవతోత్తమః చచార తీర్థాని భువః హరే కృష్ణ. మొత్తం చదివేసాను.
చచార తీర్థాని భువః త్యక్వా త్యక్వా బంధూన్ సుదుస్త్యజాన్. చచారతీర్థాని భువః త్యక్వా బంధూన్ సుదుస్త్యజాన్. హరే కృష్ణ. చదవండి మాతాజీ. ప్రభు. శౌనక ఉవాచ అచ్చా యదాహనో భవాన్ సూత క్షత్తా భాగవతోత్తమః చచార తీర్థాని భువః త్యక్త్వా బంధూన్ సుదస్త్యజాన్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. శౌనక ఉవాచ యదాహనో భవాన్ సూత క్షత్తా భాగవతోత్తమః చచార తీర్థాని భువః త్యక్వా బంధూన్ సుదుస్త్యజాన్. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ప్రభు. సౌనక ఉవాచ యదాహనో భవాన్ సూత క్షత్త భాగవతోత్తమః చచార తీర్థాని భువః త్యక్త్వా బంధూన్ సుదుస్త్యజాన్. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా ఎవరిని చదువుతారా మాతాజీ? ప్రభు. కృష్ణ ప్రభుజీ. హరే కృష్ణ. శౌనక ఉవాచ యదాహనో భవాన్ సూత క్షత్వా భాగవతోత్తమః చచార తీర్థాని భువః త్యక్త్వా బంధూన్ సుదుస్త్యజాన్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సౌనక ఉవాచ యదాహనో భవాన్ సూత క్షత్తా భాగవతోత్తమః చచార తీర్థాని భువః త్యక్త్వా బంధూన్ సుదుస్త్యజాన్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క భావాలు చూద్దాము. హరే కృష్ణ. శౌనక ఉవాచ. శౌనక ఉవాచ సౌనక ఉవాచ శ్రీ శౌనక ముని పలికెను. శ్రీ సౌనక ముని పలికెను. సౌనక ముని పలికెను. యత్ యత్ విధముగా విధముగా ఆహా మీరు పలికిన మీరు పలికిన నహ నః మాతో ఓ భవాన్ భవాన్ మీరు మీరు సూత సూత ఓ సూత గోస్వామి ఓ సూత గోస్వామి స్వామి క్షత్త క్షత్త విదురుడు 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 భాగవత ఉత్తమః భాగవతోత్తమః శ్రీకృష్ణ భగవానుని పరమ భక్తులలో ఒకడు. శ్రీకృష్ణ శ్రీకృష్ణ భగవానుని పరమ భక్తులలో ఒకడు. చచార చతార అభ్యసించెను అభ్యసించెను తీర్థాని తీర్థాని తీర్థక్షేత్రములు తీర్థక్షేత్రములు భువః భువః ధరిత్రిపై ధరిత్రిపై త్యక్త్వా త్యక్త్వా విడిచిపెట్టి విడిచిపెట్టి బంధూన్ బంధువులందరినీ బంధువులనందరినీ సుదుస్త్యజాన్ త్యజింప నలవి కానటువంటి. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క భావం ఇక్కడ చూసినట్లయితే ఈ విధంగా ఉంది. సృష్టిని గూర్చిన విషయమనంతటిని ఆకర్ణించిన పిమ్మట ఆ సౌనక ఋషి విదురుని గూర్చి సూత గోస్వామి ప్రశ్నించెను అని చెప్తున్నారు. త్యజింపవలన అలవిగా అనేటువంటి బంధువులను విడిచి విదురుడు ఏ విధంగా గృహమును వీడెనో సూత గోస్వామి అతనికి అంతకు పూర్వము తెలియజేసి ఉండుటయే అందులకు కారణము అని చెప్తున్నారు. అంటే ఇక్కడ సృష్టిని గూర్చినటువంటి విషయమునంతటిని ఆకర్ణించినటువంటి పిమ్మట, అంటే దాన్నంతా కూడా వర్ణించినటువంటి పిమ్మట
ఆ శౌనక ఋషి విదురుని గూర్చిని సూత గోస్వామిని ప్రశ్నించారట సౌనకముని ఇక్కడ. ఎందుకంటే ఇక్కడ ఆ సౌనకుని ముని యొక్క అధ్యక్షతన సూత గోస్వామి అక్కడ నైమిషారణ్యంలో ఉండేటువంటి మునులందరికీ కూడా ఈ విషయాలన్నింటినీ కూడా వివరిస్తూ వచ్చారు. సో ఆ విధంగా వివరించినటువంటి పిమ్మట ఆ సౌనక ఋషి విదురుని గూర్చి తెలుసుకోవాలి, అక్కడ ఉన్నటువంటి వారందరికీ తెలియాలి అనేటువంటి ఉద్దేశంతో ఆ సూత గోస్వామిని అడుగుతున్నారట. ఏమనంటే, త్యజింప నలవి కాని బంధువులను విడిచి, ఎందుకంటే బంధువులు మిత్రులు వారందరినీ మనము వదిలివేసి రావడము అంటే పరివారాన్ని కుటుంబ సభ్యులు అందరినీ కూడా వదిలివేసి రావడం అనేటువంటిది కొంచెం కష్టంతో, ఎందుకంటే ఆ బహుబంధనాలలో చిక్కుకొని ఉంటాం కాబట్టి. అలా త్యజింప నలవిగాని బంధువులను విడిచి విదురుడు ఏ విధంగా గృహమును వీడెనో సూత గోస్వామి అతనికి అంతకు పూర్వము తెలియజేసి ఉండడం వలన ఈ విధంగా ప్రశ్నలు అడిగారు అని చెప్తూ ఉన్నారు. హరే కృష్ణ. ఈ భావమును ఈ భాష్యం కూడా ఒకసారి చదవండి. హరే కృష్ణ. ఎవరు చంద్రావతి మాత చదవండి. సృష్టిని హరే కృష్ణ ప్రభుజీ. మాతాజీ. సృష్టిని గూర్చిన విషయమంతటిని ఆకర్ణించిన పిమ్మట శౌనక ఋషి విధులని గూర్చి సూత గోస్వామిని ప్రశ్నించెను. త్యజింప నలవి గాని బంధువులను విడిచి విదురుడు ఏ విధముగా గృహమును వీడెనో సూత గోస్వామి అతనికి అంతకు పూర్వమే తెలియజేసి ఉండుటయే అందులకు కారణం. భాష్యం. ప్రపంచమునందలి తీర్థయాత్ర స్థలములకు ప్రయాణించినప్పుడు మైత్రేయ ఋషిని కలిసిన విధులని గూర్చి తెలుసుకుంటకు శౌనకుని అధ్యక్షతన గల ఋషులు మిగుల ఆతురతను కలిగి ఉంది. హరే కృష్ణ ప్రభు. హరే కృష్ణ. శ్రీల ప్రపోజకి ఇక్కడ ప్రపోజల్లో చెప్తున్నారు. ఇక్కడ ఏంటంటే ఆ నైమిషారణ్యంలో జరుగుతున్నటువంటి సంభాషణలన్నీ కూడా ఈ జరుగుతున్నటువంటి ఈ వివరణ అంతా కూడా శ్రీమద్ భాగవత సంబంధించినటువంటి అంశంలో ఆ సౌనక ముని ఆయన యొక్క అధ్యక్షతన అక్కడ ఉన్నటువంటి ఋషులందరూ కూడా సమావేశమైనప్పుడు ఆ సూత గోస్వామి, ఎందుకంటే అంతకుముందు సుఖదేవ గోస్వామి ద్వారా విన్నటువంటి అంశాలన్నింటినీ కూడా ఆ సూత గోస్వామి వీరందరికీ వివరిస్తూ ఉన్నారు. సో వారందరూ కూడా ఆ విదురుడు ఆ మైత్రేయ ఋషిని కలిసి వారి మధ్య జరిగినటువంటి విషయాలు అక్కడ ఆ విషయాలన్నింటినీ కూర్చి తెలుసుకోవలసినటువంటి కుతూహలంతో ఉన్నారు. అందుకే ఇక్కడ ఆయన అడుగుతున్నాడు, అధ్యక్షుడిగా ఉన్నటువంటి ఆ సౌనక ముని అడగడం జరిగింది. సో అంటే బంధువులందరినీ విడిచి అవన్నీ కూడా త్యజించి ఎలా అతడు తీర్థయాత్రలకు ప్రయాణించాడు, అక్కడ జరుగుతున్నటువంటి అంశాలు ఏమిటి అనేటువంటి తెలుసుకోవలసినటువంటి కుతూహలం ఆ ఋషులందరికీ ఉన్నటువంటి ఉద్దేశాన్ని తెలిసి సూత గోస్వామి ద్వారా వినాలి అనేటువంటి ఉద్దేశంతో వారిని అడగడం జరుగుతుందని చెప్తున్నారు. హరే కృష్ణ మాతాజీ. నెక్స్ట్ ఉందా మాతాజీ క్లాస్? కృష్ణవేణి మాతాజీ తీసుకుంటారు. హరే కృష్ణ. హరే కృష్ణ. 9 9:15 వస్తారు మాతాజీ? 9:30 నుంచి వస్తారు. 9:30 వరకు ఉందా మాతాజీ? అంటే ఏం లేదు, ఇది ఒకవేళ కొంచెం చదివితే మనకి ఈ రోజు ఇది క్లోజ్ చేయవచ్చు, ఈ చాప్టర్ అయిపోతుంది. కంటిన్యూ చేద్దాం ప్రభు. కంటిన్యూ చేయండి ప్రభుజీ, కంప్లీట్ చేద్దాం. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. కొంతమంది అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ. క్షుత్తు శౌచారవేస్తస్య సంవాదోధ్యాత్మ సంశ్రితః యద్వాస భగవాన్ తస్మై పృష్ట సత్వమువాచః బ్రూహి నస్తప్తదిదం సౌమ్య విదురస్య విశేష్టితం బంధుత్యాగ నిమిత్తం చ యతైవాగతవాన్ పునః. హరే కృష్ణ. క్షత్తు శౌచారవేస్తస్య సంవాదోధ్యాత్మ సంశ్రితః
संवादो अध्यात्मसंश्रितः यद्वा स भगवान् यद्वा स भगवान् तस्मै पृष्ठस्तत्त्वमुवाचः तस्मै पृच्छत्वमुवाचः क्षत्तु शौचारवेस्तस्य वेदस्य संवादोऽध्यात्मसंश्रितः यद्वा स भगवान् तस्मै पृष्ठस्तत्त्वमुवाचः क्षत्तु शौचारवेस्तस्य संवादोऽध्यात्मसंश्रितः यद्वा स भगवान् तस्मै पृष्ठस्तत्त्वमुवाचः ब्रूहिणस्तदिदं सौम्य विदुरस्य विशेष्टितम् बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः ब्रूहिणस्तदिदं सौम्य विदुरस्य विशेष्टितम् बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः हरे कृष्ण చదవండి ప్రభు మాతాజీ శ్లోకం చదవమంటారా మొత్తం? చదువు రెండు శ్లోకాలు ఒక్కొక్కరు చదువుకుంటూ పోండి మాతాజీ కంప్లీట్. ప్రభుజీ ధన్యవాదాలు. కౌశారవేస్తస్య సంవాదోऽధ్యాత్మ సంశ్రితః యద్వా స భగవాంస్తస్మై పృష్టస్తత్వమువాచः బ్రూహిణస్తదిదం సౌమ్య విదురస్య విచేష్టితం బంధుత్యాగనిమిత్తం చ యథైవాగతవాన్ పునః. హరే కృష్ణ మాత చదవండి మాత. కౌశారవేస్తస్య సంవాదో అధ్యాత్మసంస్థితః యద్వా స భగవాన్ తస్మై పృష్టస్తత్వమువాచः బ్రూహిణస్తదిదం సౌమ్య విదురస్య విచేష్టితం బంధుత్యాగనిమిత్తం చ యథైవాగతవాన్ పునః. హరే కృష్ణ హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. కౌసరవేస్య సంవాదోధ్యాత్మ సంస్కృతః యద్వా స భగవాన్ సత్వై పుష్టస్తత్వమువాచః బ్రూహిణస్తదిదం సౌమ్య విదురస్య విశేష్టితం బంధుత్యాగనిమిత్తం చ యథైవాగతవాన్ పునః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రభు చదవండి. క్షత్తుః కౌసారవేస్తస్య సంవాదో ఆధ్యాత్మ సంశ్రితః యద్వా స భగవాన్ తస్మై పృష్టః తత్వం ఉవాచః బ్రూహీణస్తదిదం సౌమ్య విదురస్య విచేష్టితం బంధుత్యాగనిమిత్తం చ యథైవ గతవాన్ పునః. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. క్షత్తు కౌశారవేస్తస్య సంవాదోధ్యాత్మ సంశ్రితః యద్వా స భగవాంస్తస్మై పృష్టసత్వమువాచః బ్రూహిణస్తదిదం సౌమ్య
విదురస్య విచేష్టితం బంధుత్యాగ నిమిత్తం చ ఏతైవ గతవాన్ పునః. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఓకే, హరే కృష్ణ. విజయంతి మాతాజీ అన్మ్యూట్ చేసుకోవట్లేదు మీరు. ఓకే, హ్యాండ్ రైజ్ చేసి. హరే కృష్ణ. మాతాజీ. శత్రుకౌశరవేస్తస్య సంవాదోధ్యాత్మ సంశ్రితః యద్వా సా భగవన్ తస్మై పృష్ఠస్తత్వమువాచః బ్రూహి నస్తవితం సౌమ్య విధురస్య విచేష్టితం బంధుత్యాగ నిమిత్తం చ యథైవాగతవాన్ పునః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓకే మాతాజీ. ఓకే, సో ఈ శ్లోకాల యొక్క పదాల యొక్క అర్థాలు చూసినట్లయితే కొంతమంది అన్మ్యూట్ చేసుకుని మాతాజీ చెప్పండి. శత్తుహు. హరే కృష్ణ. అన్మ్యూట్ చేసేసుకోండి మాతాజీ. గౌతమి మాతాజీ, అర్చన మాతాజీ, కొంతమంది చేసుకోండి. హరే కృష్ణ. శత్తుహు విదురుని కౌచారవేహి మైత్రేయ ముని తస్య వారి యొక్క సంవాదమును ఆధ్యాత్మిక జ్ఞాన విషయమున సంశ్రితః నిండియున్నది యత్ ఏదైతే వా ఇతరము సహ అతడు భగవాన్ మహానుభావుడు తస్మై ఆయనను పృష్టః ప్రశ్నించెను తత్వం సత్యమును ఉవాచ సమాధానమొసగెను హా అప్పుడు బ్రూహి దయచేసి తెలుపుడు మాకు తత్ ఆ విషయములను ఇదం ఇచ్చట సౌమ్య ఓ సౌమ్యుడా విదురస్య విదురుని విశేష్టితం కర్మలను బంధుత్యాగ బంధువుల పరిత్యాగము నిమిత్తం కారణమును కూడా యథా ప్రకారము ఏవా కూడా ఆగతవాన్ వెనుకకు వచ్చెను పునః తిరిగి గృహమునకు. హరే కృష్ణ. సో ఆ సౌనక ఋషి పలికెను అని చెప్తున్నారు. సౌనక ఋషి పలికారు ఏమని? ఆధ్యాత్మిక విషయములను చర్చించినటువంటి విదురుడు మరియు మైత్రేయ ఋషి నడుమ జరిగిన సంవాదమును దయతో మాకు తెలియచేయుడు. అంటే ఆ విదురుని గురించి తెలుసుకోవలసినటువంటి ఆ వారిద్దరి మధ్య జరిగినటువంటి సంభాషణ ఏదైతే ఉందో, వారిద్దరి మధ్య జరిగినటువంటి వారిద్దరూ ఏ విషయాలను చర్చించుకున్నారో అంటే అంటున్నారు, విదురుడు ఏమి ప్రశ్నించను,
మైత్రేయుడు ఏమి సమాధానము వసిగారు అంటే విదురుడు ఆయన ఏం తెలుసుకోవాలనేటువంటి కుతూహలంతో అడిగాడు. దానికి ఆ మైత్రేయ ముని ఏమి సమాధానం చెప్పారు. అలాగే విదురుడు తన కుటుంబ సభ్యులతో గల బాంధవ్యమును త్యజించుటకు గల కారణమును, తిరిగి గృహమునకు ఎందులకై వచ్చెను ఆ విషయమును తెలియచేయుడు. దానితో పాటు తీర్థయాత్రా స్థలములందు విదురుడు వనరించినటువంటి కర్మలను సైతము దయతో మాకు తెలియచేయుడు అంటూ ఆ సౌనక ఋషి అక్కడ వారినందరినీ అడిగినటువంటి ఆ ప్రశ్నలు వారికి తెలిసినటువంటి విషయాన్ని ఇక్కడ మనము చూస్తూ ఉన్నాము. హరే కృష్ణ. శ్రీల ప్రభుపాదికి జై. భాష్యము చదవండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాత. శ్రీ భాష్యం. శ్రీ సూత గోస్వామి భౌతిక జగత్తు యొక్క సృష్టి లయములకు సంబంధించిన విషయములను వర్ణించుతున్నప్పటికీ సౌనకుని అధ్యక్షతన గల ఋషులు ఆధ్యాత్మిక విషయములను భౌతికములైన వానికన్నను ఉన్నత స్థితిలో ఉన్నటువంటివి శ్రవణము చేయుటకు మరింత ఉత్సుకతను కలిగి ఉన్నట్లుగా గోచరించుతున్నది. మనుజులలో 2 రకముల వారు కలరు. స్థూల దేహమునకు మరియు భౌతిక ప్రపంచమునకు అతిగా అనురక్తులైన వారు ఒక రకము వారు కాగా, ఇతరులు ఉన్నత స్థితిలో ఉన్నట్టు వారు. ఆ 2వ రకము వారు దివ్య జ్ఞానమునందు అధికాసక్తులై ఉందరు. శ్రీమద్ భాగవతము ఆ ఇరువురికి భౌతికవాది ఆధ్యాత్మికవాది సమాన అవకాశము నొసగుతున్నది. భౌతిక ఆధ్యాత్మిక జగములు రెండింటి యందును శ్రీకృష్ణ భగవానుని మహిమాన్విత కర్మల విషయమున శ్రీమద్ భాగవతమును శ్రవణము చేయుట ద్వారా మనుజులందరూ సమాన లాభమును పడేయగలరు. భౌతిక సూత్రములందు అవి ఏ విధముగా పనిచేయుతున్నమనే విషయమందు లౌకికులు అనగా భౌతికవాదులు పరమ అనురక్తిని కలిగి ఉందరు. ఆ భౌతిక ఆకర్షణీయ లక్షణములందు వారు అద్భుతములను గాంతురు. కొన్ని మార్లు అట్టి ఆకర్షణల కారణమున వారు భగవన్మహిమలను సైతము మరుతురు. కానీ ఆ భౌతిక కలాపములు మరియు వాని చోద్యములు అన్నీయును భగవానుని ద్వారానే ఆరంభింపబడినవని వారు తప్పక ఎరుగవలెను. ఉద్యానవనమున గులాబీ పువ్వు క్రమముగా దాని రూపమును రంగును సంతరించుకొని సుందరముగాను మధురముగాను తయారగుట అంధప్రాయ భౌతిక నియమములతో కాదు. ఆ విధముగా అది గోచరించినను అది సత్యము కాదు. ఆ భౌతిక సూత్రము వెనుక భగవాను సంపూర్ణ చైతన్యపు నిర్దేశం ఒకటి కలదు. లేని ఎడల విషయములు అంత క్రమబద్ధముగా ఎన్నడూ రూపొందవు. చిత్రకారుడు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ప్రభు. హరే కృష్ణ ప్రభు. చదవండి ప్రభు. చిత్రకారుడు గులాబీ పుష్పము యొక్క బొమ్మను అత్యంత శ్రద్ధతో కళాత్మక దృష్టితో ఎంత చక్కగా చిత్రీకరించినను నిజ గులాబీ పుష్పం అంతటి పూర్ణత్వము నందబోదు. ఇదే సత్యమైనచో సౌందర్యం వెనక మేధస్సు లేకుండానే గులాబీ పుష్పం రూపొందినని మనం ఎట్లో పలుకగలము. ఇటువంటి నిర్ణయము అజ్ఞానము వలననే కలుగుతున్నది. పరమ చైతన్యము అనగా సర్వవ్యాప్తిమైనందున సమస్తమును పూర్ణ అవధానముతో పోషించుననడి విషయమును పైన తెలుపబడిన సృష్టి లయముల వర్ణన ద్వారా ప్రతి ఒక్కరూ తప్పక ఎరగవలను. దేవదేవుడు శ్రీకృష్ణ భగవాన్ని సర్వవ్యాప్తికతము సత్యమిదియే స్థూల లౌకికవాదుల కన్నను మరింత మూర్ఖులుగా ఇంకొందరు ఆధ్యాత్మిక వాదులమని చెప్పుకొనుచు అట్టి సర్వవ్యాపక చైతన్యమును కలిగి ఉన్నట్లుగా పలుకుతుంది. కానీ అట్టి దానికి వారు రుజువు నొసగజాలరు. అట్టి మూర్ఖులు గోడ అవతల ఏమి జరుగుతున్నదనేది విషయమును సైతము ఎరుగుజాలరు. అయినప్పటికీ పరమ పురుషుడు కలిగి ఉండేది సర్వవ్యాపక చైతన్యమును తాము కలిగి ఉన్నట్లు తప్పగా గర్వంతో పలుకుచుంది. అటువంటి వారికి సైతము శ్రీమద్ భాగవత శ్రవణము పరమ లాభదాయకము కాగలదు. దివ్య చైతన్యమును కలిగి ఉన్నామని పలికినంత మాత్రమున దివ్య చైతన్యవంతములము కాబోమనుచు వారి కళ్ళు అంతటా తెరుచుకొనగలవు. అట్టి దివ్య చైతన్యమును కలిగి ఉన్నానని మనుజుడు ప్రపంచంలో రుజువు చేసుకునవలసి ఉంటుంది. అయినను నైమిషారణ్యము నందలి ఋషులు మాత్రము స్థూల భౌతికవాదులకు కపట ఆధ్యాత్మికవాదులకు పరమైనట్టి వారు కనుకనే ప్రామాణికులచే చర్చించబడినటువంటి ఆధ్యాత్మిక విషయముల యందలి నిజమైన సత్యమును ఎరుగుటలో వారు సదా అత్యంత ఆసక్తులై ఉండిరి. హరే కృష్ణ ప్రభు. ధన్యవాదాలు ప్రభు.
హరే కృష్ణ. సో ఇక్కడ శ్రీ సూత గోస్వామి జగత్ యొక్క సృష్టి లయం అంటే ఈ జగత్ అంతా ఎలా సృష్టించబడుతుంది, ఎలా లయం అవుతుంది అనేటువంటి వాటి విషయాలన్నింటినీ కూడా వివరించుచున్నప్పటికీ కూడా ఆ సౌనక ముని అధ్యక్షత ఉన్నటువంటి ఋషులు ఆ ఆధ్యాత్మికమైనటువంటి విషయాలను అంటే భౌతిక విషయాలు, ఈ భౌతిక జగత్తులో భౌతికంగా ఉండేటువంటి ఈ విషయాలకన్నింటి కూడా ఉన్నతమైనటువంటి ఆ విషయాలను గురించి వారు తెలుసుకోవాలి, అంటే వినాలి అనేటువంటి ఉత్సాహంతో ఉండి ఆ ఆధ్యాత్మిక విషయాలను గురించి శ్రవణం చేయాలి. ఆ భక్తి విధానాల్లో సరళమైనటువంటిది మొదటిదైనటువంటి ఆ శ్రవణ విధానం గురించి ఉత్సాహంతో వారు ఈ విధంగా వినాలి అనే ఆ మహర్షి నుంచి వినాలి అనేటువంటి భావనతో వారు ఉత్సాహం కలిగి ఉన్నారు అని చెప్తున్నారు. అయితే ఇక్కడ ఈ భౌతిక ప్రపంచంలో ఇంతకుముందు కూడా మనం చాలాసార్లు చూసినటువంటి విషయాలు, ఈ భౌతిక ప్రపంచంలోకి వచ్చినటువంటి జీవులు అంటే ఆధ్యాత్మిక ప్రపంచం నుంచి కాకుండా ఈ భౌతిక ప్రపంచంలోకి వచ్చినటువంటి వారు వారి యొక్క పూర్వ జన్మ కర్మల ప్రకారంగా సుకృతము అలాగే భగవంతుని యొక్క అనుగ్రహం ఇటు ఏ విధంగా ఉన్నప్పటికీ కూడా వారికి పైన భగవంతుని అనుగ్రహం అనేటువంటిది ముఖ్యం. సో ఆ భగవంతుని అనుగ్రహం ద్వారా వారు ఒకరేమో బద్ధ జీవులుగాను అంటే ఈ భౌతిక ఇంద్రియ విషయాలను అనుభవించాలి, ఈ భౌతిక ప్రపంచమే, ఈ భౌతిక ప్రపంచంలో ఇంద్రియాలను తృప్తిపరచడమే పరమానందము అనేటువంటి భావనలో ఉండేటువంటి ఒక రకమైనటువంటి వారు. అంటే ఈ స్థూల దేహానికి భౌతికమైనటువంటి దేహానికి అలాగే ఆధ్యాత్మిక ఆత్మకు మధ్య సంబంధము ఎరుగకుండా ఉండేటువంటి వారుగా ఒక రకం. ఆ తర్వాత ఆత్మతత్వాన్ని తెలుసుకోవడానికి ప్రయత్నించి ఈ భవబంధనాల నుండి ముక్తి పొందాలి అనేటువంటి భావన ఉన్నటువంటి ఆధ్యాత్మిక చింతనాపరులైనటువంటి వారు మరొకరు అని చెప్తూ ఉన్నారు. అయితే ఇక్కడ ఈ బద్ధ జీవులుగా ఉండేటువంటి ఈ భౌతిక ప్రపంచానికి అనురక్తులై ఉండేటువంటి వారికి ఇక్కడ ఈ సృష్టిలో ఏం జరుగుతుంది, ఇక్కడ మనం చూస్తున్నటువంటి అధ్యాయంలో సృష్టి క్రమము అలాగే సర్వ ప్రశ్నలకు సమాధానం అనేది. సో ఈ సృష్టిలో ఏం జరుగుతుంది ఏమిటి అనేటువంటి విషయాన్ని వారు సరిగా అవగాహన చేసుకోలేరు అని చెప్తుంటారు. ఎందుకంటే ఆ క్రమంలో ఉన్నవారు ఈ భౌతిక ప్రపంచంలో కనిపించేటువంటివి సుందరమైనవి అందమైనటువంటి వాటినన్నిటినీ కూడా వారు అనుభవిస్తూనే ఉంటారు, ఆస్వాదిస్తూనే ఉంటుంటారు. కానీ మరి దానికి కారణం ఏమిటి? ఒక అందమైనటువంటి గులాబీ పెయింట్ కానీ లేదా ఒక సుందరమైనటువంటి పెయింట్ వేశారనుకోండి, ఇది పలాని వాడు వేశారు అని అంటుంటాం. అలాగే ఇంకొక ఏదైనా ఒక దివ్యమైనటువంటి కట్టడాలు చేశారనుకోండి లేదా ఒక అద్భుతాన్ని సృష్టించారనుకోండి, మరి సృష్టించినటువంటి ఈ భౌతిక ప్రపంచంలో సాధారణమైనటువంటి చాలా చాలా అతి చిన్న ఇటువంటి విషయాలనే సృష్టించిన దానికి ఒక వెనక సృష్టికర్త అంటూ ఉంటాడు. ఒక పెయింట్ వేస్తే పెయింటర్ ఉంటాడు, ఒక బిల్డింగ్ కన్స్ట్రక్ట్ చేస్తే దాని కన్స్ట్రక్టర్ ఉంటారు. సో ఏదైనా ఒకటి చేస్తే దానికి ఉన్నప్పుడు మరి ఇంత అందమైనటువంటి ఈ భౌతిక ప్రపంచాన్ని మరి ఇది సృష్టించినటువంటి సో సాధారణంగా ఒక పెయింటర్ ఒక గులాబీ వేశాడు అనుకోండి, మరి వేసినంత మాత్రం అది మనకి అందంగానే కనిపిస్తుంది, కానీ దాని యొక్క వాస్తవికమైనటువంటి దృష్టి వాస్తవికమైనటువంటి వాసనలు అవి మనకి ఆ పెయింట్లో అంటే అలాగే ఉన్నప్పటికీ కూడా వాస్తవంగా మనకేమి ఆ రుచులు వాటిలో ఉండేటువంటి మాధుర్యము మనకు తెలియదు. సో అలాగే ఆధ్యాత్మిక విధానం లేనటువంటి వారు దాన్ని గమనించలేరు అని చెప్తున్నారు. సో కాబట్టి ఈ బంధనాపరులు ఎవరైతే ఉన్నారో అంటే భౌతిక ఇంద్రియ తృప్తి వీటిలోనే ఉండేవారు ఇక్కడ ఉండేటువంటి వాటిని ఆస్వాదిస్తారు, కానీ వాస్తవికమైనటువంటి కారణం ఏమిటి, మరి దీన్ని ఎవరు సృష్టించారు, ఇంత అందమైనటువంటి వాటిని ఈ భౌతిక జగత్ ఈ సృష్టి అంతా ఎలా జరిగింది, ఇంత అనంతరదే వచ్చింది అనేటువంటి ఒక భావనలో ఉండిపోతారు అని చెప్తుంటారు. కానీ అధ్యాత్మ చింతనాపరులు ఇదంతా కూడా దీనికి ఒక ఆధారం ఉంది. భగవంతుడు కూడా చెప్తాడు భగవద్గీతలో, ఇదంతా నాపైనే ఆధారపడి ఉంది. ఒక దారం ఏ విధంగా అయితే హారాన్ని ఉంచుతుందో అలాగే నేనే దీని అంతటికి ఈ గ్రహాలన్నీ నాపైనే ఆధారపడి ఇవన్నీ కూడా ఒక క్రమంలో నడుస్తున్నాయి అంటే నా అధ్యక్షతనే ఇదంతా జరుగుతుంది అని చెప్తున్నారు. అలాగే ఆ విషయాన్ని ఎరగకుండా ఉంటారు ఈ మాయావాదులు అని చెప్తారు. వారు గర్వంతోనూ ఉండడం వల్ల మరి అలా ఉన్నటువంటి అంటే ఈ బద్ధ జీవులుగాను ముక్త జీవులుగా ఉండేటువంటి వారు ఒకవేళ శ్రీమద్ భాగవతాన్ని శ్రవణం చేసినట్లయితే వారందరికీ కూడా లాభం కలుగుతుంది అని చెప్తారు. ఎలాగైతే ఒక ఔషధాన్ని మనం తీసుకుంటే మనం తెలిసి తీసుకున్నా తెలియక తీసుకున్నా
ఆ ఔషధం మనపైన పనిచేస్తుంది, దాని ప్రభావం మనపై పనిచేస్తుంది. లేదా ఒక నిప్పు తెలిసి అంటుకున్నా, మనం పట్టుకున్నా, తెలియకుండా పట్టుకున్నా, చిన్నపిల్లలు తెలియకుండా పట్టుకుంటారు, కాలకుండా ఆగదు, చిన్నపిల్లోడు కదా అనేది కాలక ఆగదు. సో అదే మాదిరిగా ఈ శ్రీమద్ భాగవతం మనందరినీ కూడా ఈ భవబంధనాల నుండి ఆ భగవంతుని యొక్క దివ్యమైనటువంటి లీలలు ఉన్నటువంటి విషయం. సో శ్రీమద్ భాగవతాన్ని శ్రవణం చేసినట్లయితే, విన్నట్లయితే అది అందరికీ కూడా పరమ లాభదాయకం అవుతుంది అని చెప్తారు. సో ఆ కపట ఉన్నటువంటి వారు అయినటువంటి వారు కూడా, కాకపోతే దాన్ని అందులో ఉన్నటువంటి సత్యం ఏంటి, వాస్తవం ఏమిటి అనేటువంటి దానిపైన వారు ఆసక్తులు కాకపోవచ్చు, కానీ వారిపైన కూడా ఆ ప్రభావము ఉంటుంది అని శ్రీమద్ భాగవతాన్ని శ్రవణం చేయడం ద్వారా ప్రతి జీవుడికి కూడా, ఈ భౌతిక సృష్టిలో ఉండేటువంటి బద్ధ జీవుడికైనా ముక్తి జీవుడికైనా కలిగేటువంటి ఆ అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా భాష్యంలో ఇవ్వడం జరిగింది. మనందరం కూడా అది వినడం జరిగింది. సో అందుకే అంటున్నారు ఆయన, అయినను నైమిషారణ్యం నందలి ఋషులు మాత్రము స్థూల భౌతికవాదులకు కపట ఆధ్యాత్మికవాదులకు ఆ పరమైనటువంటి వారు, అంటే వారు అక్కడున్నటువంటి వారు, ఆ నైమిషారణ్యంలో ఉన్నటువంటి వారు, ఆ ఋషులందరూ కూడా ఈ భౌతిక ప్రపంచంలో భౌతికవాదులు, మాయావాదులు ఎవరైతే ఉన్నారో, అలాగే కపట అంటే బయటకు మాత్రమే అన్ని త్యజించినట్లుగాను లేదా అన్ని ఆచరిస్తూ ఉన్నట్లుగాను ఉండి లోపల మాత్రం ఆ ఇంద్రియ విషయాలను, ఇంద్రియ వాసనలను వదలకుండా ఉండేటువంటి అటువంటి వారికి వీరు భిన్నమైనటువంటి వారు అని చెప్తున్నారు. కనుకనే ప్రామాణికుల చేత చర్చించబడినటువంటి ఆధ్యాత్మిక విషయములందలి నిజమైనటువంటి సత్యమును ఎరుగుటలో వారు సదా అత్యంత ఆసక్తులై ఉన్నారు. అంటే వారు ప్రామాణికమైనటువంటి వారి ద్వారా వినడానికి ఎంతో, అంటే వాళ్ళని ఆధ్యాత్మిక చింతనాపరులుగా చెప్పవచ్చు, జిజ్ఞాసువులు. మనకి ఆ భగవంతుణ్ణి ఆశ్రయించేటువంటి వారిలో నలుగురు చెప్తూ ఉంటారు, ఆపదలలో ఉన్నటువంటి వారు, సంపదలను కోరేటువంటి వారు, జ్ఞాని, అలాగే జిజ్ఞాసువులు. ఇక్కడ వీరు జిజ్ఞాసులై ఉన్నారు. ఆ భగవంతుని గురించి, ఆధ్యాత్మిక విషయాలను గురించి తెలుసుకోవాలి అనేటువంటి జిజ్ఞాసులుగా ఉండేటువంటి వారై ఉండడం వల్ల ఆ విధంగా వారు ఆ ఆధ్యాత్మిక విషయాలను తెలుసుకోవడానికి ఎంతో ఎంతో కుతూహలంతో ఉన్నారు అనేటువంటి అంశాన్ని శ్రీల ప్రభుపాదుల వారు మనకి చాలా చక్కగా వివరించడం జరిగింది ఈ భాష్యంలో. హరే కృష్ణ, శ్రీల ప్రభుపాదకి జై. సో ఇక ఈ అధ్యాయం ముగిస్తూ నెక్స్ట్ ఏం చెప్తారు అనేటువంటిది 51 శ్లోకంలో, కాబట్టి ఒక శ్లోకం చదివేసి భాష్యం చదువుదాము. హరే కృష్ణ. సూత ఉవాచ రాజ్ఞా పరీక్షితా పృష్టో యద వోచన్మ మహామునిః తద్వోభిదాస్యే శృణుత రాజ్ఞా ప్రశ్నానుసారతః. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ఈ శ్లోకము ఇద్దరు కృష్ణవేణి మాతాజీ. ప్రభుజీ హరే కృష్ణ 9:20 అయింది ప్రభుజీ. అయిపోతుంది మాతాజీ చాప్టర్ అనేసి, అంటే 9:30 అని అన్నారు మీరు. ఈ శ్లోకం మీరు చదివేసేయండి మాతాజీ, మీరు చెప్పేసేయండి, ఈ శ్లోకం చెప్పండి, ఏం చేద్దాం ఇక మీతో స్టార్ట్ అవుతుంది. ఓకే ఓకే హరే కృష్ణ ప్రభుజీ. ఇది ఎలాగూ దీంట్లో వివరణ ఏమి ఉండదు మాతాజీ, అయిపోతుంది, క్లోజ్ చేయండి. నో ప్రాబ్లం ప్రభుజీ. హరే కృష్ణ. చదివి మీరు చెప్పేసేయండి మాత. ఓం నమో భగవతే వాసుదేవాయ. సూత ఉవాచ రాజ్ఞా పరీక్షితా పృష్టో యద వోచన్ మహామునిః. అచ్చా చెప్పించాలా ప్రభుజీ? ఒక్కసారి చెప్పించేసేయండి మాతాజీ, తర్వాత హరే కృష్ణ. సూత ఉవాచ రాజ్ఞా పరీక్షితా పృష్టో యద వోచన్ మహామునిః తద్వో అభిధాస్యే శృణుత రాజ్ఞః ప్రశ్నానుసారతః. హరే కృష్ణ. హరే కృష్ణ. ఒకసారి భావం చూద్దాము. శ్రీ సూత ఉవాచ. శ్రీ సూత గోస్వామి సమాధానమొసగెను. రాజ్ఞ రాజుచే పరీక్షితః పరీక్షిత్తు
పరీక్షిత్తు పృష్టః పృష్టః అడుగబడిన అడుగబడిన యత్ యత్ ఏదైతే ఏదైతే అవోచత్ అవోచత్ పలికెను పలికెను మహామునిః మహాముని మహాముని తత్ తత్ అదే విషయమును అదే విషయమును వహ వహ మీకు మీకు అభిదాస్యే అభిదాస్యే నేను వివరింతును నేను వివరింతును శృణుత శృణుత అవతరింపుడు అవతరించు రాజ్ఞః రాజ్ఞః రాజుచే రాజుచే ప్రశ్న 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 అనుసారతః అనుసారతః అనుసరించి ఉన్నది. అనుసరించి ఉన్నది. హరే కృష్ణ. శ్రీ సూత గోస్వామి వివరించెను. పరీక్షిత్ మహారాజు ప్రశ్నలకు సమాధానంగా మహామునిచే వివరింపబడిన విషయములనే నేనిప్పుడు మీకు వివరించెదను, సామధానంగా వానిని అవతరింపుడు అంటూ సూత గోస్వామి చెప్తున్నారు. అంటే పరీక్షిత్ మహారాజు ఏవైతే ప్రశ్నలు అడిగారో ఆ ప్రశ్నలకు మహాముని చేత, ఆ సుఖదేవ ముని చేత ఏవైతే విషయాలను వివరించారో, ఆయన ఏవైతే చెప్పాడో ఆ విషయాలనే, ఎందుకంటే ఆ పరంపరలో ప్రామాణికంగా ఉన్నటువంటి గురువు కాబట్టి ఆయన ద్వారా నేను ఏదైతే విన్నానో ఆ విన్నటువంటి అంశాలను మీకు వివరిస్తాను, మీరందరూ కూడా సావధానంగా వాటిని విని వాటిని అవగాహన చేసుకోండి అనేటువంటి విధంగా ఇక్కడ చెప్తున్నారు. హరే కృష్ణ. భాష్యం ఒక్కరు చదవండి మాత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అడుగబడిన ఏ ప్రశ్నకైనను ప్రామాణికతను ఉదహరించుతూ సమాధానం అసగవలెను. అది బుద్ధిమంతులకు సంతృప్తి పరచగలదు. న్యాయస్థానం నందును ఆ పద్ధతియే అనుసరించబడదు. శ్రేష్ఠుడకు న్యాయవాది తన దావాను బలపరచుకున్నటకు ఎక్కువ కష్టపడకుండా న్యాయస్థానం నందలి పూర్వపు తీర్పు నుండి రుజువు నొసగుతుండును. అదే పరంపరా విధానము అని పిలువబడును. పండితులకు అధికారులు ఎటువంటి పనికిమాలిన వ్యాఖ్యానములు తయారు చేయకుండా దానిని అనుసరించరు. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ ఆదిర్ గోవింద సర్వకారణ కారణం. బ్రహ్మ సంహిత 5.1. కనుక ఎటువంటి మినహాయింపు లేకుండా ప్రతి దాని యందును తన హస్తమును కలిగి ఉన్న దేవదేవుడగు శ్రీకృష్ణునికి మనమందరము లోబడి ఉందుముగాక. శ్రీమద్ భాగవతమునందలి శ్రీమద్ భాగవతము సర్వ ప్రశ్నలకు సమాధానము అను ద్వితీయ స్కందములోని 10వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తము. ద్వితీయ స్కందం సమాప్తం. హరే కృష్ణ. హరే కృష్ణ. సో ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ మాతాజీ. సూత గోస్వామి చెప్తూ ఆయన చెప్పేటువంటి విషయాలకు ప్రామాణికతను ఇక్కడ చెప్తున్నారు. అదే మనం ఇంతకుముందు అనుకున్నట్లుగా న్యాయస్థానంలో వారు ఏదైనా తీర్పు ఇచ్చేటప్పుడు ఇంతకు ముందున్నటువంటి తీర్పులు, ఇంత ముందున్నటువంటి వారిని ఎలాగైతే ఆధారంగా తీసుకొని, ఈ ఆధ్యాత్మిక విషయంలో ఇక్కడ సూత గోస్వామి వారు ఆ విషయాలన్నింటినీ కూడా, ఆధ్యాత్మిక విషయాలు తెలుసుకోవడానికి కుతూహలంతో ఉన్నటువంటి ఆ మునులందరికీ కూడా దానిపైన ఇంకా ఇంట్రెస్ట్ గా కలిగే విధంగా ఉండటానికి ఏదైతే విషయాలను నేను ఆ ప్రామాణికమైనటువంటి గురువు అయినటువంటి ఆ సుఖదేవ్ గోస్వామి ద్వారా నేను విన్నానో ఆ విషయాలనే మీకు వివరిస్తున్నాను అంటూ ప్రామాణికతను చెప్పి, అంతకుముందు ఆయన చెప్పినటువంటి విషయాలే, అంటే ఈయన స్వంత కల్పనలు ఏవి కూడా చెప్పట్లేదు, ఎందుకంటే పరంపర విధానంలో జరిగేటువంటి అంశం ఇది. సో అంతకుముందు ప్రామాణికమైనటువంటి గురువులు ఏదైతే చెప్పారో ఆ విషయాలనే నేను చెప్తున్నాను, మీరు వినండి అంటూ చెప్తూ ఇక్కడ చివరికి ఇక్కడ శ్రీల ప్రభుపాద వారి భాష్యంలో మనకి చెప్తున్నారు. ఆ బ్రహ్మ సమితిలో ఉండేటువంటి ఆ కృష్ణ భగవానుడే దేవాది దేవుడు, సర్వానికి కారణము ఆయన. సో కాబట్టి సర్వము ఆయనే అనేటువంటి దాంట్లో ఎటువంటి మినహాయింపు లేదు. ప్రతి విషయంలో, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి మహోన్నతమైనటువంటి విషయాలకు కానివ్వండి, అతి చిన్న విషయాలలో కూడా, ప్రతి దానిలో కూడా ఆ భగవంతునికి సంబంధం లేకుండా, ఆ భగవంతుని ఇది లేకుండా, హస్తమును ఆయన లేకుండా, ఆయన ప్రమేయం లేకుండా ఏది కూడా జరగదు. సో కాబట్టి అటువంటి దేవదేవుడైనటువంటి
ఆ కృష్ణ భగవానుల వారికి మనమందరము కూడా లోబడి ఉండాలి, ఆయన్ని భక్తియుతమైనటువంటి సేవలో సర్వదా ఆయన యొక్క సేవకులము అనేటువంటి భావనలో మనం ఉండి జీవించాలి అనేటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు చాలా చక్కగా మనకి చెప్పడం జరిగింది. సో ఈ విధంగా శ్రీమద్ భాగవతము ద్వితీయ స్కందంలోని 10వ అధ్యాయమైనటువంటి సర్వ ప్రశ్నలకు సమాధానము అనేటువంటి ఈ అధ్యాయము, దాంతో పాటుగా ద్వితీయ స్కందం కూడా సమాప్తమైనది. హరే కృష్ణ. సో వైష్ణవులందరికీ కూడా పేరు పేరున ధన్యవాదాలు. ఏవైనా అపచారాలు దొరికినా ఏ విధంగా మన్నించగలరు అందరూ. హరే కృష్ణ. సో హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భాగవతానికి జై. హరే కృష్ణ మహామంత్రానికి జై. శ్రీల ప్రభుపాదికి జై. అనంత కోటి వైష్ణవాస్కి జై. హరే కృష్ణ. మాతాజీ, కృష్ణవేణి మాతాజీ ఒకసారి హ్యాండ్ రైజ్ చేస్తారా? ప్రభుజీ లైవ్ తీస్తారు మాతాజీ.